요즘은 아침에 일어나면 무릎부터 뚝뚝 소리가 난다. 밤에 잘 때도 기침 때문에 자꾸 깨서 너무 피곤하다. 혹시 여러분도 요즘 이런 생각 자주 하시나요? 가래가 목에 걸린 것처럼 깔깔하고 무릎은 꼭 뻣뻣한 나무처럼 굳은 것 같고 그런데 병원 가자니 귀찮고 약은 또 속 버릴까봐 겁나고 그냥 참고 지내자. 이렇게 하루하루 버티며 사시는 어르신들 정말 많습니다. 그런데요, 오늘 이 영상에서는 그런 어르신들께 정말 반가운 이야기 하나 전해드리려고 합니다. 기침, 가래, 무릎 통증까지 한 번에 잡는 아주 간단한 방법, 바로 집에 있는 꿀 그리고 한 가지 특별한 재료, 단 한 스푼이면 충분합니다. 비싼 병원 치료도 복잡한 건강식품도 아니고요. 마트나 약국에서 쉽게 구할 수 있는 재료로 누구나 지금 당장 따라하실 수 있습니다. 저도 처음엔 이게 되겠어? 싶었는데 진료실에 오시는 많은 환자분들께 소개해 드렸더니 놀랍게도 기침 멈추고 무릎 통증이 확 줄었다는 이야기를 수없이 들었습니다. 오늘 이 영상 보시면 5,000원도 안 되는 비용으로 20만 원짜리 건강 효과 얻는 방법 직접 배우실 수 있습니다. 혹시 채널 처음 오신 분들이라면 아래 구독 버튼 꾹 눌러주시고요. 좋아요 한번 눌러주시면 앞으로도 건강하게 오래 사는 비법들 가장 먼저 전해드릴게요. 이제 본격적으로 꿀과 이것이 왜 그렇게 대단한 효과를 내는지 그리고 어떻게 먹어야 진짜 효과를 보는지 하나씩 차근차근 알려드릴게요. 안녕하세요. 저는 올해 78세, 50년 넘게 내과 전문의로 일해온 김정호 박사입니다. 수많은 환자분들을 만나면서 어떨 땐 약보다 더 효과 있는 방법이 있다는 걸 직접 목격해 왔습니다. 오늘 여러분께 소개해 드릴 이 방법 역시 제가 직접 써보고 제 환자분들께도 실제로 추천드려서 효과를 본 민간요법입니다. 기침과 가래에는 꿀이 정말 좋은 건 다들 아시죠? 천연항생제라 불릴 정도로 기관지 진정과 면역력 강화에 탁월합니다. 그런데 꿀만으로는 부족합니다. 여기에 이것 하나만 더해주면 기침, 가래는 물론이고 무릎 통증까지 눈에 띄게 줄어드는 결과를 얻을 수 있습니다. 그 비밀은 바로 강황가루입니다. 강황은 우리 몸속의 염증을 잡아주는 커큐민이라는 성분이 풍부하게 들어 있습니다. 특히 관절염, 무릎 뻣뻣함 같은 문제에 굉장히 좋은 영향을 줍니다. 그 효과를 제가 어떻게 알았냐고요? 76세 이영자 어르신 이야기 하나 들려드릴까? 이 어르신은 기침이 너무 심해서 밤에 두세 번씩 깨고 무릎도 아파서 한 정거장도 제대로 못 걷는 상태였어요. 제가 꿀과 강황을 섞어서 아침에 한 번, 잠들기 전 한 번만 따뜻한 물에 타서 드시라고 권해드렸습니다. 처음엔 반신반의 하시다가 딱 3주 지나고 다시 오셨을 때 원장님, 밤에 깨는 횟수가 확 줄었어요. 그리고 무릎도 덜 당기니까 걸음걸이가 달라졌어요. 이렇게 말씀하셨어요. 어르신 본인도 놀라고 가족들도 정말 좋아하셨습니다. 여러분, 단순한 꿀과 강황 한 스푼이 이렇게까지 큰 변화를 만들어낼 수 있다는 거 정말 신기하지 않으신가요? 지금부터 그 구체적인 방법, 어떻게 섞고 언제 먹는 게 가장 좋은지 제가 차근차근 알려드리겠습니다. 나도 한번 해볼까 싶으신 분들은 지금부터가 정말 중요합니다. 그렇다면 도대체 왜 꿀과 강황을 섞어 먹으면 기침, 가래는 물론 무릎 통증까지 좋아지는 걸까요? 이건 단순히 민간요법이 아닙니다. 의학적으로도 충분히 설명이 가능한 효과입니다. 먼저 꿀입니다. 꿀은 천연항생제입니다. 말 그대로 세균이나 바이러스를 이기는 힘이 들어 있어요. 특히 요즘 같은 환절기에는
목에 염증이 생기면서 기침, 가래가 생기잖아요? 그럴 때 꿀이 기관지 점막을 코팅처럼 감싸주고 속에 있는 염증을 진정시켜주는 역할을 합니다. 그리고 꿀에 들어있는 플라보노이드라는 성분은 면역력을 높이고 목을 부드럽게 풀어주는 작용을 해요. 그런데 여기에 강황을 넣으면 효과가 3배 이상 강해진다는 걸 아셔야 합니다. 강황에는 커큐민이라는 노란 색소 성분이 들어있어요. 이 커큐민이 하는 일은 딱 하나, 바로 염증을 없애는 것입니다. 예를 들어볼까요? 우리 몸에 통증이 생기는 건 어딘가에 불이 난 것처럼 염증이 생겨서예요. 무릎이 아프다? 관절 속에 염증이 있다는 뜻입니다. 목이 아프다? 기관지에 염증이 있는 거고요. 강황은 그 염증이라는 불을 꺼주는 소방수 역할을 합니다. 커큐민이 들어가면 통증도 가라앉고 붓기도 줄어들어요. 혹시 이런 경험 있으시죠? 기침이 오래 가거나 무릎이 욱신거리면 몸이 전체적으로 무겁고 피로감도 더 심해지잖아요? 이게 다 염증 반응 때문에 몸 안이 과열된 상태라서 그렇습니다. 그럴 때 꿀과 강황이 만나면 하나는 진정시키고 하나는 염증을 꺼주는 환상의 조합이 되는 거죠. 게다가 이 두 가지는 위장을 자극하지 않아서 나이 드신 분들도 속 편하게 드실 수 있다는 장점이 있어요. 저희 환자분들 중에는 위가 약해서 커피도 잘 못 드시는 분들이 많은데 이 꿀강황 조합은 오히려 속을 편안하게 해줬다는 말씀을 많이 하셨어요. 여러분들, 병원은 가기 귀찮고 약은 먹기 싫다 하셨죠? 그럴 땐 이 간단한 방법 하나로 몸 안에 불부터 꺼주는 것이 건강한 노후의 시작일 수 있습니다. 그럼 지금부터 꿀과 강황을 정확히 어떤 비율로 어떻게 드셔야 하는지 차근차근 알려드릴게요. 따라 하시기만 하면 됩니다. 자, 이제 많은 어르신들께서 가장 궁금해 하시는 어떻게 만들고 언제 먹는 게 좋은지 알려드릴 거? 방법은 정말 간단합니다. 한 번만 해보시면 그 다음부터는 누구 도움 없이 혼자도 충분히 하실 수 있어요. 준비물은 꿀 1티스푼 약 5g, 강황가루 3분의 1티스푼 약 1g, 따뜻한 물 100ml에서 150ml입니다. 강황가루는 약국, 건강식품점, 마트에서 쉽게 구하실 수 있습니다. 꿀은 너무 묽은 것보다는 국산 천연꿀이 좋고요. 되도록 가열 처리되지 않은 생꿀이면 더 좋습니다. 섞는 법은 먼저 따뜻한 물 한 잔을 준비해 주세요. 끓는 물 말고 뜨겁지 않은 따뜻한 물이 좋습니다. 그 물에 꿀 한 스푼을 잘 풀어줍니다. 그 다음 강황가루 3분의 1스푼을 넣고 잘 저어줍니다. 약간 탁한 노란빛이 돌면 완성입니다. 먹는 시간은 아침 공복에 한 잔 드시는 게 가장 좋습니다. 이때 마시게 되면 밤새 마른 목과 속을 부드럽게 풀어주고 몸의 염증 반응을 낮춰줍니다. 그리고 잠들기 30분 전에 한 잔 드시는 게 좋습니다. 이때는 기관지를 진정시켜서 기침이 줄어들고 숙면에 도움됩니다. 또한 밤사이 관절이 뻣뻣해지는 걸 막아줍니다. 하루 2번, 규칙적으로 2주 이상 드시면 확실한 차이를 느끼실 수 있어요. 이제 주의하실 점입니다. 속이 예민한 분은 아주 소량부터 시작하세요. 강황은 천연 성분이지만 처음 드시는 분은 4분의 1티스푼부터 시작하셔도 좋습니다. 혈액응고 억제제를 복용 중이신 분은 의사와 상담 후 드세요. 강황은 혈액순환에 도움이 되지만 항응고제 약물과 함께 드시면 안 되는 분도 간혹 계십니다. 꿀은 만 1세 이하 아기에게는 절대 금지. 성인에게는 무해하지만 아기에게는 위험할 수 있으니 꼭 기억해 주세요. 자, 어르신 여러분. 정리해보면 정말 간단하죠? 꿀 한 숟갈 플러스 강황 한 숟갈. 아침과 저녁 하루 2번. 따뜻한 물 한 컵이면 끝. 이렇게만 실천하셔도
기침은 줄고 무릎은 부드러워지고 잠은 더 푹 잘 수 있습니다. 이제 실제로 이 방법으로 달라지신 두 분 어르신 사례를 소개해 드릴게요. 여러분도 곧 그 주인공이 되실 수 있습니다. 첫 번째 주인공은 72세 김복희 할머니입니다. 김 할머니는 2년 전부터 만성 기침에 시달리셨습니다. 목 안이 늘 깔깔하고 말만 조금 해도 캑캑거리셔서 밖에 나가는 것도 꺼려지셨다고 해요. 특히 새벽 기침 때문에 매일 잠을 설쳤고 낮에는 자꾸 졸려서 일상이 무기력했답니다. 그러던 중 따님이 이 꿀강황 건강법을 유튜브에서 보시고 엄마 이거 한번 해보자 하고 권유드렸다고 해요. 처음엔 반신반의했지만 딱 일주일 만에 목이 덜 깔깔하네? 2주째 되자 밤새 한 번도 안 깨고 푹 주무셨다는 겁니다. 3주째엔 이렇게 말씀하셨어요. 얘야, 나 요즘 기침이 줄어드니까 말할 때도 자신감이 생긴다. 예전엔 말만 해도 숨이 차서 지금은 사람 만나는 게 좋아졌어. 그리고 지금은 매일 아침마다 꿀강황차를 본인 손으로 직접 준비해 드시는 루틴이 되셨다고 합니다. 두 번째 분은 77세 박영수 어르신입니다. 이분은 무릎 통증이 너무 심해서 버스를 기다릴 때조차 서 있질 못하고 쪼그리고 앉아 계셨던 분이에요. 병원에서 진통제를 처방받았지만 속이 쓰려서 오래 못 드셨고 이 나이면 그냥 참고 사는 거지 하고 포기하고 계셨습니다. 그런데 동네 지인이 꿀이랑 강황 타서 마셔보라고 알려주신 거죠. 처음엔 그냥 그래 뭐라도 해보자는 마음으로 하루에 2번씩 꾸준히 드셨대요. 4주 후 박 어르신은 이렇게 말씀하셨습니다. 무릎이 덜 붓고 계단 올라갈 때도 통증이 줄었어요. 예전엔 앉았다 일어날 때마다 악소리가 났는데 요즘은 조용히 일어날 수 있어서 부끄럽지 않아요. 무엇보다 아침마다 경로당에 걸어서 다녀오는 게 일상이 됐다고 해요. 이건 예전엔 꿈도 못 꾸던 변화였습니다. 여러분, 기적 같은 변화는 거창한 데서 오는 게 아닙니다. 매일 아침, 매일 밤 따뜻한 한 잔이 여러분의 기침을 줄이고 관절을 부드럽게 해줄 수 있습니다. 이 두 어르신의 이야기는 지금 이 영상을 보고 계신 여러분이 내일이 될 수 있습니다. 지금부터는 언제까지 해야 효과가 유지되나요? 다른 음식과 같이 먹어도 되나요? 많이 받았던 질문들을 중심으로 실천 팁을 알려드릴 거 끝까지 함께 해주세요. 진짜 중요한 이야기 이제부터입니다. 자, 지금쯤 이런 생각 드시는 분들 계실 거예요. 그럼 이거 얼마나 오래 먹어야 하나? 밥이랑 같이 먹어도 되나? 꿀이 당이라는데 당뇨 있는 사람도 먹어도 될까? 좋습니다. 우리 실제로 가장 많이 하시는 질문들 하나하나 정리해 드릴게요. 꿀 강황은 얼마나 오래 먹어야 효과가 날까요? 이건 약이 아닙니다. 하루 이틀 먹고 바로 나아지는 게 아니라 꾸준히 먹었을 때 확실한 차이가 나는 건강 루틴이에요. 제 환자분들 기준으로 보면요. 보통 2주 정도 지나면 기침이 줄고 34주 차부터는 관절이 훨씬 부드러워졌다는 말씀을 많이 하십니다. 적어도 한 달은 해보셔야 내 몸에 맞는지 체감하실 수 있어요. 가장 좋은 건 습관처럼 매일 아침 저녁에 한 잔씩 드시는 겁니다. 식사와 같이 먹어도 되나요? 공복에 먹어야 하나요? 아주 좋은 질문입니다. 제일 좋은 시간은 아침 공복, 그리고 잠들기 전 공복이에요. 왜냐하면 그때가 몸의 흡수력이 가장 좋고 염증을 가라앉히는데도 효과가 큽니다. 하지만 만약 속이 약하신 분들은 식후 30분쯤 따뜻한 물에 타서 드셔도 괜찮습니다. 무리하실 필요는 없어요. 당뇨가 있는데 꿀 먹어도 될까요? 꿀은 분명 당 성분이 있습니다. 그래서 혈당 조절이 잘 안 되시는 분은 조심하셔야 해요. 하지만 하루에 1티스푼 정도, 그것도 강황과 함께 따뜻한 물에 희석해서 드신다면 일반적인 혈당에는 큰 무리가 없습니다. 단 약을 드시고 계시거나
식단 조절 중이시라면 주치의 선생님과 상의 후 드시는 게 가장 좋습니다. 다른 음식이랑 같이 먹으면 안 되는 건 없나요? 특별히 피해야 할 음식은 없습니다. 다만 꿀 강황차를 드신 직후에는 커피나 찬 음료는 잠시 피하시는 게 좋아요. 몸이 따뜻하게 흡수되는 게 중요하니까요. 가능하면 식간이나 공복 시간에 따뜻한 차처럼 드시는 걸 추천드립니다. 강황가루는 되도록 유기농 제품으로, 꿀은 생꿀, 무가열 꿀이면 더 좋습니다. 차가운 물 대신 꼭 따뜻한 물, 끈기 있게 3주 이상, 중간에 멈추지 마세요. 약 드시는 분은 상담 후에 시작하세요. 여러분, 이렇게 하나하나 지켜가시다 보면 기침, 가래는 어느 순간 사라지고 걷는 발걸음도 부드러워질 겁니다. 단 1,000원짜리 꿀과 손가락 한 마디만큼의 강황가루가 여러분의 수면, 통증, 면역력까지 도와주는 든든한 건강 도우미가 될 거예요. 이제 마지막으로 오늘 배운 내용 정리와 함께 바로 실천할 수 있도록 마무리 팁 드릴게요. 끝까지 함께 해주세요. 여러분, 오늘 영상 끝까지 함께 해주셔서 정말 감사합니다. 자, 오늘 우리가 배운 내용 짧게 다시 정리해 볼까요? 기침, 가래, 무릎 통증까지 잡는 비법은 바로 꿀 1스푼 강황가루 3분의 1스푼 따뜻한 물 한 잔에 잘 섞어서 아침 공복, 저녁 자기 전 하루 2번 드세요. 최소 2에서 3주 이상 꾸준히 드시면 기침은 줄고 무릎이 부드러워지며 숙면에도 도움됩니다. 단, 당뇨나 약물 복용 중인 분들은 꼭 주치의와 상담 후에 드시는 게 안전합니다. 여러분, 건강이라는 건 한순간에 좋아지진 않습니다. 하지만 작은 실천 하나가 여러분의 내일을 조금씩 바꿔줄 수 있어요. 제가 만났던 수많은 어르신들이 하루 한 잔의 루틴으로 기침이 멎고 무릎이 편안해지고 사람 만나는 게 즐거워졌다고 하셨어요. 그 변화의 시작은 비싼 약도 주사도 아닌 바로 이 작은 꿀 한 숟갈이었습니다. 혹시 지금 내 나이에 뭘 또 시작하나? 이런 생각 드시나요? 제가 늘 환자분들께 드리는 말씀이 있습니다. 늦었다고 생각한 그 순간이 가장 빠른 때입니다. 오늘 밤 따뜻한 물 한 잔에 꿀과 강황을 타서 스스로에게 한번 기회를 줘보세요. 생각보다 훨씬 몸도 마음도 달라질 수 있습니다. 이 영상이 마음에 드셨다면 구독과 좋아요 꼭 부탁드립니다. 이런 건강 루틴 앞으로도 계속 정성껏 알려드릴게요. 우리 지혜담기 채널과 함께 더 건강하고 더 빛나는 노후 보내셨으면 좋겠습니다. 여러분, 오늘도 수고 많으셨습니다. 따뜻한 밤 보내시고 내일 아침엔 더 가벼운 몸으로 일어나시길 바랄게요. 지금까지 78세 내과 전문의 김정호였습니다. 고맙습니다.